안녕하세요. 용화신당입니다. 네, 선생님 잘 지내셨어요? 네. 요즘 어떻게 지내세요? 연말인데. 날씨도 몹시 추워졌고 연말이기도 하고 좀 바쁜 시간 보내고 있어요. 원래 선생님들은 연말, 연초에 좀 바쁘시잖아요? 아무래도요. 어떤 것 때문에 좀 바쁘세요? 이제 해가 바뀌는 해운년이기 때문에 새해에 들어서서 내년에 신수를 보시는 분도 있고 내년이 궁금하기도 하고 또 마지막 달이기 때문에 마무리하는 그런 손님들 상담하고 그렇게 지내고 있어요. 네, 그러면 오늘도 잘 부탁드릴게요. 네네. 저희가 궁금한 사주 하나 들고 왔어요. 궁금한 사주요? 네. 네. 그래서 하나 불러드릴게요. 팔씨 을축생이시구나. 네, 한분달 을축생이시라 6월은 수명 가을이다. 시끄러운 소리가 많이 들리네요. 시끄러운 소리가 많이 들리고 만인간 천인간의 얼굴을 내밀고 살아라. 고집도 세고 직성이 강한 분은 맞고 많은 사람한테 칭찬받고 살아야 되는데 지금 입설이 귀설이 많이 앞선 형국이라 그러시네. 뭐냐 그렇지만 이 사람이 다시 일어서려고 발버둥을 치는 형국이다. 나가는 삼재라고 하지만 삼재 기간 동안 어제 오늘 일은 아니고 2, 3년은 내가 발목이 묶인 형국이고 다른 사람한테 억울한 소리도 들어야 되고 또 말로다가 다 할 수 없는 지금 형국이다 그래. 이분이 억울한 상황인 건가요, 그러면은? 스스로 뭔가 자기를 좀 내세우고 싶었나 봐. 자기를 뭔가 내세우고 싶었는데 이게 좀 잘 안 된 것 같고 오히려 집안 식구들까지 다 엉켜 있는 좀 시끄러운 일이 더 많았겠다. 지금은 뭔가 이루지 못한다, 내세우지 못한다. 그렇게 보이네요. 그럼 이분은 앞으로 이 시끄러운 상황을 계속 끌고 가야 되는 건가요? 아니면 어떤 방법이 좀 있을까요? 인정하고 사과해야 될 것 같은데? 지금 현실에 놓여져 있는 걸 말씀하시는 거죠? 예, 현실에서 인정하고 부정할 건 없는 것 같아. 코너에 몰린 것 같은? 코너에 몰린 것 같은. 코너에 몰린 것 같은. 그렇게 자기가 자기 발등을 찍는데 영악한 사람이야, 똑똑한 사람이고 굉장히 활달해 보이고 그렇기는 한데 자기 스스로가 뭔가 명확하게 내세우지 못하는 그렇게 뭔가 갇혀있는 답답한 형국이다 그러시네. 그러니까 지금으로서는 이 사람이 사과할 건 사과하고 그냥 뭔가 인정할 부분은 인정하고 사과하고 그렇게 대처해 나가야 될 것 같은데 그렇게 하면 조금 지금의 현실에 시간이 좀 흘러야 될 것 같아. 어느 정도 보세요, 대충? 올 내년은 넘어야 되겠다. 내년에 이민년이 들어서서 지금 조금은 문을 열려고 하는 노력하고 있는 형국이다. 이렇게 보이긴 하는데 내년에도 초반에는 상반기에는 어렵게 보이고 하반기에 가서는 자신을 좀 드러낼 수 있는 어떤 계기가 온다. 그때나 다시 웃을 일이 있다. 그렇게 보이네요. 그때 가면 조금 웃을 수 5월, 6월 달은 지나가야 될 것 같아. 생월 달은. 이분 가정운은 좀 어떻게 보이세요? 가정운은 형제가 내가 볼 때는 장년은 아닌 것 같은데 마지노릇을 해야 돼. 마지노릇을 해야 되고 경제권이나 이런 거 이 사람이 많이 지고 있는데 가정도 좀 불화 아닌 좀 시끄럽다. 시끄럽다? 어느 쪽으로 좀 시끄러울까요? 뭔가 이분하고 같이 엉켜 있는 것 같아. 연결돼 있는 연결고리가 있는 것 같아.
그것만 잘 넘기면 될 것 같아요. 아. 근데 부모 운으로 봐서는 가정의 불화, 뭐 가족이 누가 아프시든지, 그런 것도 또 연결이 될 것 같아. 이상하게 안 좋은 일이 있으면, 우환이 있으면 내 스스로가 그러면 같이 얽혀 있는 그렇게 좀 끌고 가는 거 형국이다. 그렇게 보입니다. 이분이 지금 나이가 어느 정도는 찼어요. 네. 그 이성운이나 뭐 이런 거 좀 어떻게 좀 보이세요? 이미 시간이 좀 지난 것 같아. 지난 것 같고, 이분이 결혼을 초년에 했으면, 초년에 결혼을 했다 하면 실패를 해라. 한번 결혼을 했으면 실패를 하는 운이야. 그렇기 때문에 지금은 이성보다는 자기 자리, 내 위치를 먼저 찾아가면 늦게 결혼할 운이 있는데 결혼 쪽으로는 생각을 많이 안 하시는 것 같아. 혹시 지금 만나는 분은 없으실까요? 근처에 사람은 있는 것 같아. 사람? 근데 되게 두렵겠지. 어떤 게 좀 두려울까요? 자기 현재의 자기 위치. 굉장히 욕심은 많은 사람이거든. 이분이요? 요분 그러면은 좀 장점 같은 건 좀 없을까요? 장점은 굉장히 노력파. 노력하고 자기 스스로를 감추고 조금 뭔가 자신감이 많다? 열정이 많다? 이런 거는 굉장히 좋은 것 같아요. 자기 관리를 잘한다. 관리를 잘한다. 근데 모르다가 이렇게 문서 같은 게 뭐 좀 보인다? 선생님 보기에는 되게 그 사주만 보고서는 그 사람은 되게 괜찮은 사람처럼 보이세요? 사주로 봐서는 나쁜 사람은 아니죠. 나쁜 사람은 아니야. 천성은 안 바뀌어요. 사람이 어떤 죄를 짓거나 어떤 현실에서 왜 환경이 사람을 만들기도 하잖아. 그래서 좀 잘하려고 노력하다 보니 그런 일이 생기지 않았을까? 시끄러운 일이 생기지 않았을까? 환경이 좀 만들었을 수도 있겠네요. 지금 네. 현 상황은. 그렇게 보입니다. 저는요. 그러면 이분 누군지 알려드리고 조금만 더 질문해 볼게요. 네. 이분 선생님 트로트 좋아하세요? 제가 예능적으로 요즘에는 트로트가 대세잖아요. 네. 예. 근데 그 대세에 거의 이제 탑 클래스였던 홍진영 씨예요. 아, 홍진영 씨예요? 네. 아, 홍진영 씨는 알죠. 홍진영 씨 아시죠? 네네. 근데 홍진영 씨가 맞아요. 홍진영 씨가 진짜 엄청 잘 돼가지고 1인 기획사까지 만들어가지고 운영할 정도로 정말 잘 됐는데 이분이 문제가 생긴 게 뭐냐면 옛날에 석사 학위를 땄었는데 석사 그 논문 쓴 게 표절 논란으로 이분이 문제가 생긴 거예요. 아, 그러시구나. 네, 근데 그때 당시에는 이제 아니라고 강력하게 반박을 했는데 이제 뭐 어떻게 좀 하다 보니까 이분이 아무튼 지금은 자숙 중이세요. 지금은 아무튼 뭐 인정을 했다고 하기도 그렇고 안 했다고 하기도 그렇고 뭐 그래서 처음에는 그냥 아니라고 해서 활동을 그냥 강행했다가 비판 여론이 너무 안 좋은 거예요. 그렇구나. 그래서 자기가 강제적으로 이제 자숙을 이제 했는데 사람들이 가장 궁금한 건 그거예요. 이 사람이 정말 표절을 했는지, 그리고 두 번째는 만약에 이거 표절이 아니었으면은 지금 이 논문 이렇게 나온 게 표절이었는 게 몰랐는지, 아무튼 이런 게 좀 궁금해 하는 거예요, 사람들이. 이거 표절 논란을 된 거는 작년이에요. 좀 됐는데 이분이 이번에 좀 활동을 다시 하려다가 너무 여론이 안 좋아가지고 못했죠. 네, 못했어요, 사실. 그래서 이분은 과연 복귀는 할 수 있는지, 아무튼 요런 점이 좀 궁금하거든요. 과연 이분 첫 번째 질문 드릴게요. 이분 과연 몰랐을까요, 이거에 대해서? 알았던 것 같아요. 잠시만요. 연결 문제 있나 본데 지직거려요. 갑자기. 오케이. 네. 잠시만. 한번 들어보시겠어요? 잘 들리나요? 껐다 켜봐. 네. 됐나요? 잘 들리세요? 네네네. 나. 자,
다시 질문 드릴게요. 요분이 과연 이거를 몰랐을까요? 알았어요. 네. 알았어요. 그러면은 이분은 도대체 왜 이런 선택을 했었을까요? 뭔가 좀 부정을 한 건가요? 이 현실에 대해서? 현실에 부정하고 싶었겠죠, 당연히. 근데 처음부터 그러려고 한 건 아니었겠지만 마무리를 잘 지으려고 하다 보니 이제 급했겠죠, 마음이. 제가 볼 땐 그래요. 노력을 안 하는 사람은 아니에요. 네. 근데 중간중간 본인은 알고 있었던, 난 알고 있었다. 알고 있었다. 네. 진짜 안타깝네요. 이게 네. 아무튼 머리가 또 뭐 나쁜 사람은 아닌 것 같아요. 네, 똑똑하고, 네. 예, 굉장히 열정도 있고, 근데 이제 사람들은 그런 거예요. 굳이. 그러니까. 그러니까요. 이게 솔직히 오사 담아야. 그러니까 좋은 일 끝에, 예. 근데 아차 실수겠지. 그러려고 했던 건 아니지만, 현실적으로 바쁘기도 했고, 급하기도 했겠고, 마무리도 져야 되겠고, 공부니까, 그 과정이 있었다. 그러면 두 번째 질문 드릴게요. 네. 이분은 과연 복귀를 다시 할 수 있을까요? 할 수는 있는데 쉽지 않아요. 어떤 이제는 부분이? 옛날 같지 않아서 많은 분들이 지켜보고 있었고, 또 지켜보고 있는 분들이, 팬들이 실망도 많으셨겠지. 그런 문제가 가장 컸고. 근데 이분이 지금 운으로 봐서도 또 3재 때 모두 다 나빠지진 않지만 3재 들어서서 나가는 3재라 어쨌든 내년 생월달은 지나서 상반기보다는 하반기 운세는 조금 열리니까 하반기 되면 서서히 재개한다. 저는 그렇게 보입니다. 어느 하반기요? 내년 하반기. 그쵸? 예민년 2022년이죠. 다시 나올 수 있다. 네. 요분 그럼 말년운은 좀 어떻게 보세요? 말년운은 괜찮으실 거예요. 엔터로 진행해서 엔터로 한참 엔터테인먼트 식으로 해서 많은 예능 쪽에도 많이 나오시고 활달하게 움직여서 활동하셨던 거로 보이는데 욕심을 좀 과했던 것 같아. 이분이 네. 사실 그 이유누리 새끼라는 데 나와요. 네네. 나왔었어요. 네. 그래서 언니를 좀 데리고 나왔거든요. 근데 언니를 아무튼 끼어 팔기니 뭐니 아무튼 얘기가 되게 많았어요. 예, 그런 문제부터 기설은 시작됐었어. 그런 거부터. 예, 그런 문제로 가족사. 아까 잠깐 그런 얘기가 나왔던 것 같은데 어머니도 나오시고 언니 이렇게 같이 뭐 많이 했던 것 같은데 거기서부터 시작됐던 것 같아. 이분이 아까 가장이라 그랬잖아요. 네, 저는 어떻게 그렇게 보면. 보이네요. 네. 어떤 면에서 좀 가장 경제적인 것도 그렇고 집안의 대소사나 이런 거를 이 딸 중심으로 돌아가는 것 같아요. 딸 중심으로. 그럼 마지막으로 이분 저희가 아무튼 허락을 받고 점사를 보는 건 아니니까 네. 마지막으로 조금 조언 아닌 조언 한마디 좀 부탁드릴게요. 많은 팬들분이 솔직하고 담백하고 그리고 활달하고 그런 모습을 봤으니까 실망은 실망이고 좀 인정할 건 인정해 주시고 그리고 다시 화이팅 하셨으면 좋겠습니다.